หน้ามา สวัสดีค่ะพ่อแม่พี่น้องนะคะ มาพ้อกับอูพาเพลินคือเก่าเนาะพี่น้องเนาะ มื้อนี้ก็มีเมนูอาหารแซ่บๆนะคะ มาฝากนะคะ เป็นเมนูปลานะคะ กินปลาจะได้บ่อ้วนนะคะ เอ๊ะ เบิ่งเจ้าของก่อน กินปลาดุคือหุ่นจังสีอยู่ฮึ มาเบิ่งว่ามื้อนี้เป็นเมนูหยังนะคะ มื้อนี้พี่น้องนะคะ เมนูนะคะ ลาบปลาตะเพียน เอ้ย ปลาใน เอาลงหน้าลงหลัง แม่นเด้อเนาะ ปลาในเด้อเนาะตัวน่ะ ปลาในนี่ล่ะ ปลาในกับตะเพียนต่างกันหม่องใด ฮู้อยู่บ่ ปลาในสีหยัง สีขาว ปลาตะเพียนสีขาว ปลาในสีออก เหลือง เหลือง อันนี้มันสีขาว ปลาหยัง อ่ะ ปลาหยังกับปลาเถาะ กินมันโลด เอาไปแช่น้ำของแล้ว แล้วมันก็ออกขาวๆตัว โอ้ จ้า ลาบปลาในนะคะ ย่าบอกว่าปลาในก็เชื่อย่านะคะ เดินตามผู้ใหญ่หมาบ่กัด บ่กัดผู้ใหญ่ มันกัดเด็กน้อยย่างนำก้น อ่ะ มาเบิ่งว่ามีหยังเป็นส่วนประกอบแน่พี่น้องนะคะ ปลานะคะ เนื้อปลา อันนี้ปุ๊กก็แล่มาเรียบร้อยแล้วนะคะ บ่ให้เห็นหัวเด้อ เพราะว่าหัวต้มอยู่ในหม้ออยู่นะคะ เนื้อปลานะคะ สองชิ้นนะคะ ซ้ายกับขวา มันตัวบ่ใหญ่แฮง ถ้าตัวใหญ่แฮงก็อาจสิเคิ่งเดียวกับฝั่งเดียว เฟืองเดียวก็กินแซ่บ มันผักต่างๆนะคะ ผักต่างๆเด้อนี่เด้อ หยังอันนี้ ผักกระโดน เออ ใบกระโดน ผักอีหลาม ผักเม็ก บักถั่ว แตง แตงนะคะ ใส่บักนาวนำเด้อ อย่าลืมเด้อ ลาบนะคะ ต้นหอมซอยนะคะ สะระแหน่ซอย พริกสดซอยนะคะ ซอยพอได้ซอย อันนี้ก็ซอยคือกันนะคะ หอมนะคะ พอได้ซอยคือกัน อันนี้หยังเกาะ สะระแหน่นะคะ เอาไว้ตกแต่ง อันนี้เครื่องปรุง โอ้ โอ้ หม่องมันทาซีนบ่งาม กระปุกเลยนี่ ข้าวคั่ว ข้าวคั่ว พริกป่น เกลือนะคะ ชูรส ชูรส น้ำปลาสาวใส่ให้เบิด สิได้เอาเครื่องอันใหม่มาใส่ เอ้า ตอนนี้ นี่มาพี้ มาพี้ ตามป้าอูมากำลังต้มปลาอยู่นะคะ เอาทัพพีก่อน ต้มปลาอยู่เด้อนี่ ใส่หยังแหน่ล่ะเพิ่น ใส่เกลือ น้ำเปล่า ฮะ ใส่ปลาละตัว ปลาก็ใส่น้ำทีหลัง ต้มปลาตัวนี้ก็สิซดน้ำนะคะ ก็ใส่ เพิ่นใส่เกลือมาให้แล้ว ลุงดาบใส่เกลือมาให้แล้ว กับใส่น้ำเปล่า เพิ่นว่า ต้มปลาใส่หยังลุงดาบ ใส่หม้อ เพิ่นว่า ตะลิงปิงเบิดแล้วบ่ ตะลิงปิงเบิดแล้วค่ะ อย่าลืมใส่อันนี้นำเด้อ ขามเปียกนะคะ ขามเปียก มื้อใดอยากส้มๆ ป้าอูก็นั่งกินแจ่วกับบักขามเปียกนี่ล่ะ อุ้ย เว้าแล้วอยาก อ่ะ แล้วก็ใส่หยังอีก เพิ่นได้ใส่หยังไว้บ่ รสดีเพิ่นใส่ไว้หรือยัง ยัง เดี๋ยวใส่รสดีไปนำนะคะ รสดี รสหมู แซ่บ เมื่อไหร่รสดีคุณจะออกรสปลา เดี๋ยวเราจะซื้อมาใส่ต้มปลากับลาบปลา อย่าไปว่าเขาอีกนะเฮา ใส่รสดีลงไปนะคะ เอาไว้นี่ละตัวนี้ เดี๋ยวเราจะเอาหอมมาโรยนะคะ ที่หอม ต้นหอมสดมาโรย ตอนเราตักขึ้นไป เดี๋ยวป้าอูหั่นปลามาลวกก่อนเนาะ หั่นหอมแดงค่ะ หอมแดงนี่ใส่ลาบนี่แซ่บเด้อพี่น้อง เฮ้ย ตอนนี้บักม่วงกำลังออกเด้อพี่น้องเด้อ เห็นอยู่บักม่วงน้อย บักม่วงกระสอเขาเอิ้น บักม่วงโบก แล้วแต่บ้าน บ้านแต่ละบ้านเอิ้นบ่คือกันนะคะ เมื่อกี้ฮอดแต่ละบ้าน เอิ้นบ่คือกัน แต่ว่าก็กินส้มคือกัน แซ่บๆ ป้าอูมักกินส้มบักม่วง เป็นคนที่มักกินผลไม้ที่มีรสเปรี้ยวนะคะ ส่วนรสหวานบ่ค่อยปานใด พริกหั่นนะคะ หั่น หั่น หั่นแล้วก็สิมาหั่นเนื้อปลาเลย ลาบปลาแซ่บๆ กิน หั่นเสร็จ หั่นเสร็จเก็บลงถ้วยไว้ หั่นไว้ เก็บไว้ เก็บไว้ ปลาค่ะ เราจะหั่นเนื้อปลานะคะ ใช่ล่ะ ยับแน่เด้อ เอ้า หั่นแล้วก็เอาลงนี่เด้อบัดนี้ เพื่อสิไปลวกเด้อ เนื้อปลาค่ะ เนื้อปลา โอ้ย เนื้อปลาสีขาวมันจะแซ่บแฮง ปลานี่ อย่าไปหั่นตอนน้อยเด้อพี่น้องเด้อ ถ้าลาบแบบหั่นซอยนะคะ เพราะว่าหยัง เนื้อปลาเขาเละไว เวลาเขาคน มันก็สิน้อยลงไปกว่านี้อีก เพราะฉะนั้นลาบซอยเด้อนี่ บ่แม่นลาบเตี้ย หรือว่าลาบเหนียว ก็บ่เข้าใจว่าลาบเหนียวกับลาบเตี้ยเขาอันเดียวกัน แต่ว่าพอถ้าเอิ้นลาบเตี้ยนะ สงสัยตอนลาบก็เตี้ยลง สารวัตรเตี้ยลง พอละค่ะ แต่ยามเบิ่งเฮา เฮาก็หัวตั๊วเนาะ เตี้ยลง สารวัตรเตี้ยลงจังซี้เนาะ ก็ลาบเตี้ยตั๊วเนาะ นี่ บ่แม่นคนเตี้ยเฮ็ดตั๊ว จั่งว่าติ อาจสิมาจากชื่อคนเตี้ยเฮ็ดก็ได้เด้ คนเตี้ยเฮ็ดก็ลาบเตี้ย โอ้ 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 เตี้ย เตี้ยไปลาบปลาให้กินแหน่ ลาบหยังล่ะ ลาบเตี้ย ลาบเตี้ยนี่ละ แสดงว่าเจ้าต้องไปเอิ้นหมู่เจ้ามาลาบปลาเด้ ลุงดาบ เอ้ย ลุงดาบ เจ้าว่ามันเสี่ยว พี่ก็ไปเอิ้นหมู่พี่มาลาบปลาให้กิน ลาบเตี้ยว่าซั่น เอ้า เสี่ยวหมู่มาลาบแต่เหิงปานใด เบิ่งอยู่บ่ล่ะ บอกไอ้เตี้ยเบิ่งนำแหน่เด้อ เดี๋ยวสิลาบเตี้ย ขับรถตู้อยู่ บ่ค่อยว่างดอก งานหลาย เสี่ยวเพิ่นนะคะ เสี่ยวเพิ่น เอ้ย ป้าอูเอ้ย มีเสี่ยวอยู่บ่ หรือว่าเพื่อนบ่ครบ คิดบ่ออก มีอยู่ มี โอ้ มีนำเขาอยู่ เขา เอิ้น หมู่เขาอยู่กรุงเทพฯ กรุงไทยพุ้นล่ะ บ่ได้อยู่นี่ดอก อยู่บนมีแต่เพื่อนร่วมงานนะคะ น้องๆ ส่วนเสี่ยวนี่อยู่พุ้นล่ะ อยู่อยุธยาพุ้น เสี่ยว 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 ผู้ไปหาบักเขือพวงบ่เห็นน่ะบ่ เออ ผู้ไปหาบักเขือพวงบ่เห็นหั่นล่ะเสี่ยว สะพอคือกัน ภาษีว่า สะพอคือกัน ภาษีว่า เฮาก็สิเอาไปลวกพี่น้อง แต่ว่าถ้าบ่อยากให้คาว นี่ เดี๋ยวป้าอูสิเอาน้ำบักนาวบีบใส่จักหน่อยเด้อ บีบน้ำบักนาวใส่ก่อนนะคะ บีบใส่เพื่อลดความคาวของปลานะคะ ใส่อีกแหน่ บักนาวนี่ เป็นหยังคือเอาบักนาวสีจังสีมาใส่ โอ้ย พี่น้อง บักนาวมันกะหายากอยู่เด้ช่วงนี้นะ หน้าหนาวจนนี่แล้ว ขอเพิ่นมา เพิ่นกะบ่งามแหน่ เพิ่นกะเอาให้ เอาหั่นตั๊ว แนวได้ฟรีเนาะ เจ้าของอยู่เฮือนก็มี มันบ่หลาย มันจะเบิดแล้ว เห็นบ่ แล้วมันก็ยังบ่แก่นะ มันบ่ทันสุก มันบ่ทันอันแก่ บอกง่ายซะ มันบ่แก่ บูกับไปหม่องหั้นหม่องนี้ เห็น อย่าให้เห็นค่ะ อย่าให้เห็น คันเห็นต้นบักขามกะขอคือกันค่ะ เฮากะคลุกเข้า ใส่น้ำบักนาวคลุกเข้านะคะ น้อยนึงนะคะ เพื่อสิให้แบบน้ำบักนาวเข้า อ้าว ไปลวกบัดนี้ เขาเอิ้นว่า จอง แม่นบ่ ตักใส่ จองจั่งใด๋ บ่แม่นบ้านจัดสรร เดี๋ยวจองบ้านจัดสรรติซะ ทัพพี ทัพพี ไม่ใช่ทัพพี เขาเรียกว่าจอง ตะหลิว ตะหลิวจั่งใด๋ ตะหลิวกะแบนๆ กะลวก ลวก ลวกอยู่เนี่ยเนาะ จองบ้าน จองบ้าน จองรถแท้ บาดนี้กะสิเฮ็ดจั่งใด๋บาดนี้ เทน้ำมันออกเด้อบาดนี้ ลวกประมาณสองน้ำเด้อค่ะเด้อ โอ้ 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 เดือดอีกรอบหนึ่งก็ใส่ลงไป เป็นอันว่าแซ่บ ลาบได้เลย กำลังเถียงกันเรื่องนี้นะพี่น้อง ทัพพีหรือจอง ผู้ใดฮู้เอิ้นบอกเพิ่นแหน่เด้อ ไทยพัฒนากลางเขาเอิ้นอีหยัง เดี๋ยวสิได้ไปเปิดเสิร์ชในอาจารย์กูเกิลอยู่ เพิ่นให้ทัพพี เพิ่นว่า เอ้า แต่เขาบอกว่าไปตักต้มตักแกงก็เอาทัพพีมา เพิ่นว่า ก็คือไปเอาตัวนี้มา เพิ่นว่า ก็คือบ่เอาทัพพี เพิ่นว่า เอ้า ก็เดี๋ยวแต่เขาหยิบมาแล้วเนาะ เอาน้ำออกนะคะ น้ำต้มก็สิขมๆ อำลำเลยเด้อ เพราะว่าป้าอูใส่ขี้มันลงไปนำ เอาน้ำไว้นำนิดนึง มา มาพี่น้อง มา มาปรุงค่ะ พริกป่นนะคะ ใส่ลงไป ได้ ต้องกินให้มันเบิดกระปุกนี่ก่อน เพราะว่าหยัง เพราะว่าสิล้างกระปุกแล้วใส่ใหม่ ถุงใหม่ บ่เอาปนกันเด้อพี่น้อง พริกเก่ากับพริกใหม่นะคะ แล้วเอาไปปนกัน ชูรส เป็นหยังคือต้องเหลือกตาเบิ่งจักสีน้ำ ข้าวคั่วค่ะ ข้าวคั่ว ยิ้มใส่แหน่ อ๋อ มันยิ้มใส่เว้าดีนำ ขอเงิน หอมแดงค่ะ อ๋อ มื้ออื่นกับบ้านหยัง มื้ออื่นบ้านทำงาน พริกสด ว้า อย่าสิเว้าแล้วนะ ผู้อื่นสิฮู้นำ ออกไปหลายคลิปยามใด คันป้าอูเว้าม่วนก็ขอแต่เงินเพิ่นเอาเบิ่งติล่ะ ให้ป้าอูขอจังใดพี่น้อง ค่าน้ำมันรถอาทิตย์ละ 1,000 เที่ยวไปเฮ็ดงาน ไผได้เสียหลายปานป้าอูบ่ น้ำปลาปรุงแล้วก็ใส่มะนาวลงไปเด้อ ป้าอูต้องเดินทางไกลนะคะ ในการไปทำงานนะคะ ไปกลับ 102 กิโล เอ้ย 104 กิโล ไป 52 โล กลับ 52 โล ไปกลับทุกวันนะคะ ทุกเช้าเย็นนะคะ กลับมาถึงบางมื้อก็สิว่า โอ้ ป้าอูคือถ่ายคลิปค่ำ ลงคลิปค่ำ กินอาหารค่ำ แต่ค่ำค่ะ เพราะว่ากว่าจะกลับมาฮอด ยิ่งมีภารกิจบางมื้อนี่ค่ำเลยนะคะ ไปอยู่บ่ฮอดร้อยเอ็ดเนาะ ฮอดเลยเท่านั้น เลยมันไกลกว่าร้อยเอ็ดอีก เอาคน คนค่ะ คนบัดนี้ คนแฮงเนื้อปลาสิเละ ติ คนเวลาเนื้อปลามันสุกแล้วมันเละเร็ว ฮู้เบิดเทคนิคและลีลาสิว่า อุ้ย ก็เป็นตาแซ่บแท้บัดนี้ อุ้ย เห็นแต่สีสันก็เป็นตาแซ่บแล้ว เบิ่งซิมก่อน เที่ยวแต่จอบส่องนำถนน บ่แม่นหยังดอก ปากแปรสิมา เอ้ย สิมาหา ผู้นั้นแฮงเว้าเก่งกว่านี้เด้อพี่น้องเอ้ย ผู้นั้น ผู้นั้นเว้าบ่มีหม่องลงค่ะ ผู้นี้ยังส่ำนี่นะ อีกผู้หนึ่งมาแล้วมันคือปากแปร ปากแปร แปร แปร เขียดจะหน้าตีปากนะ ผู้นั้นเว้าคัก มันเว้าบ่มีหม่องลงเลย แต่ว่าให้ถ่ายคลิปเว้าบ่เป็น นี่ บ่แม่นลอยเบิ่งคลิปอยู่ประจักษ์แล้วเนาะ แต่ขนาดมื้อไปแจกขนมมาเด็กคน เอาไว้ให้หลานแหน่เด้อ เพิ่นว่า เออ เดี๋ยวสิให้อยู่ดอก ให้เงินไปซื้อเอาเองโลดนะคะ ซื้อขนมให้หลานเด้อล่ะ อย่าเอาไปใส่เด้อแม่มัน เรียบร้อยพี่น้อง นี่พี่น้อง ลาบปลา ลาบปลาใน ลาบปลาในค่ะ ลาบปลาใน ปลาในก็คือ fish in หึ แม่นอยู่บ่ fish กับปลาเนาะ in กับใน ป้าอูก็ใส่เลย fish in ว่าซั่น พากันหัวได้แหละ เป็นมุกชนิดหนึ่ง ว่าสิไปฮอดมุกดาหาร บ่ทันฮอดจักเทื่อ แต่ว่าเอามุกมาหลายๆ นะคะ นี่นะคะ ตกแต่งสวยงามเนาะ ตกแต่งได้ปะเนี่ย